హాయ్ హలో నమస్తే వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. అందరూ ఎలా ఉన్నారు? మేమైతే చాలా బాగున్నాము. ఈరోజు ఈ వీడియోలో అయితే అమృతం లాంటి బాలామృతం పిండితో చెక్కలు ఎలా ప్రిపేర్ చేసుకోవాలి అనేది నేను మీతో షేర్ చేస్తానండి. సో వీడియో అయితే లాస్ట్ వరకు చూడండి. అంతకంటే ముందు ఫస్ట్ టైం కనుక మీరు మా ఛానల్ చూస్తున్నట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోవడం అసలు మర్చిపోవద్దు. ఇప్పుడైతే ప్రాసెస్ స్టార్ట్ చేసేద్దాం. ఫస్ట్ అయితే మనం ఒక మిక్సింగ్ బౌల్ని తీసుకోవాలి. సో చూస్తున్నారు కదా, ఇదేనండి బాలామృతం పిండి. అయితే మ్యాక్సిమం ఈ పిండి అనేది అందరికీ తెలిసే ఉంటుంది. ఈ బాలామృతం పిండిని మనం 3 కప్స్ వరకు యాడ్ చేసుకోవాలి. మీరు ఏ కప్తో తీసుకున్నా కూడా పర్వాలేదండి. నెక్స్ట్ ఇందులో 1 కప్ వరకు గోధుమ పిండిని యాడ్ చేసుకోవాలి. ఇప్పుడు నేను చూపించే చెక్కలు అయితే తీయటి చెక్కలండి. నెక్స్ట్ ఇందులో ఒక చిటికెడు సాల్ట్ని యాడ్ చేసుకోవాలి. అంటే ఏ స్వీట్లో అయినా సాల్ట్ వేస్తే బాగుంటుంది కదా. సో ఇలా అన్నీ యాడ్ చేసుకున్న తర్వాత ఒకసారి దీన్ని బాగా కలిపి నెక్స్ట్ ఇందులో ఒక 3 టేబుల్ స్పూన్స్ వరకు నెయ్యిని యాడ్ చేసుకోవాలి. మనం నెయ్యి వేయడం వల్ల ఈ చెక్కలు అనేవి కరకరలాడుతూ టేస్ట్ అయితే చాలా బాగుంటుంది. సో ఇలా నెయ్యి కూడా వేసుకున్న తర్వాత మరలా ఒకసారి దీన్ని బాగా కలుపుకోవాలి. ఇలా పిండిని బాగా కలిపిన తర్వాత పక్కన పెట్టేసుకోవాలి. నెక్స్ట్ మనం స్టవ్ ఆన్ చేసేసి ఒక గిన్నెని పెట్టుకొని 1/2 కప్పు వరకు బెల్లం యాడ్ చేసుకోవాలి. నెక్స్ట్ ఇందులో 1 కప్పు వరకు వాటర్ యాడ్ చేసేసుకొని గ్యాస్ని హై ఫ్లేమ్లోకి టర్న్ చేసుకొని మధ్యలో కలుపుకుంటూ మనకి బెల్లం అనేది కంప్లీట్గా కరిగిపోవాలి. సో బెల్లం అనేది ఇలా కంప్లీట్గా కరిగిన తర్వాత మనం ఒక గిన్నెని తీసుకొని స్ట్రైనర్లో దీన్ని నీట్గా వడకట్టేసుకోవాలి. ఇలా వడకట్టడం వల్ల ఏమైనా డస్ట్ పార్టికల్స్ ఉన్నా కూడా సపరేట్ అయిపోతాయి. సో నెక్స్ట్ అయితే మనం ఆల్రెడీ కలిపిన పిండి ఉంటుంది కదా, సో ఆ పిండిలో బెల్లం వాటర్ని కొంచెంగా యాడ్ చేసుకుంటూ మనకి చపాతీ ముద్ద కంటే కూడా కొంచెం గట్టిగా ఉండేటట్టు మనం ఈ పిండిని కలుపుకోవాలి. మనకి బెల్లం వాటర్ అనేవి కొంచెం వేడిగా ఉంటాయండి. సో కొంచెం నిదానంగా పిండిని కలుపుకోవాలి. మనకు ఆల్రెడీ ఈ బాలామృతం పిండిలో అయితే షుగర్ ఉంటుంది. సో మనం తీసుకున్న 1/2 కప్పు బెల్లం అయితే సరిపోతుంది. అంటే ఇక్కడ వీడియో క్లిప్లో చూపిస్తున్న విధంగా పిండి అనేది కొంచెం గట్టిగా ఉంటే సరిపోతుంది. అదే మీరు నార్మల్ చెక్కలు చేసుకోవాలి అనుకుంటే ఇలా బెల్లంని వేయకుండా నార్మల్ వాటర్తో పిండిని కలుపుకోవచ్చండి. సో ఇలా కంప్లీట్గా కలిపిన తర్వాత దీనిపైన మూతను పెట్టేసి పక్కన పెట్టేసుకోవాలి. నెక్స్ట్ మనం స్టవ్ ఆన్ చేసేసుకొని ఒక బాండీని పెట్టుకొని అందులో డీప్ ఫ్రైకి సరిపడా ఆయిల్ని యాడ్ చేసుకోవాలి. మనకి ఈ ఆయిల్ అనేది హీట్ అయ్యేలోపు మనం ఆల్రెడీ కలిపిన పిండిని చెక్కలాగా తయారు చేసుకోవాలి. మనకి ఇలాంటి చెక్కల పలకలు ఉంటాయి కదా, సో దానికి 2 వైపులా కూడా ఇలా కవర్ కట్టేసి నీట్గా ఆయిల్ అప్లై చేసేసుకొని మనం ఆల్రెడీ కలిపిన పిండిని చిన్న ఉండల్లాగా రెడీ చేసి పెట్టుకోవాలి. మనకి చెక్కలు అనేవి ఆల్మోస్ట్ 20 డేస్ టు 1 మంత్ వరకు నిల్వ ఉంటాయండి. సో హ్యాపీగా మనం ఎంత ఎక్కువ చేసుకున్నా కూడా అస్సలు పాడవవు. సో ఇలా పిండిని మొత్తం కూడా చిన్న ఉండల్లాగా రెడీ చేసేసుకొని ఇలా చెక్కల ప్రెషర్లో పెట్టి కొంచెం పల్చగా ఒత్తుకోవాలి. ఈ బాలామృతం పిండితో ఆల్రెడీ నేను కేక్ కూడా రెడీ చేసి వీడియో పోస్ట్ చేశానండి. సో ఆ వీడియో లింక్ కూడా కింద డిస్క్రిప్షన్లో ఇస్తాను. మీకు ఎవరికైనా కావాలి అంటే చెక్ చేయొచ్చు. సో ఇలానే మనం అన్నీ కూడా చెక్కల్లాగా తయారు చేసేసుకోవాలి. నెక్స్ట్ మనకి ఆయిల్ హీట్ అయిన తర్వాత గ్యాస్ని లో ఫ్లేమ్లోకి టర్న్ చేసుకొని మనం రెడీ చేసిన చెక్కల్ని ఆయిల్లోకి ట్రాన్స్ఫర్ చేసుకోవాలి. ఓన్లీ ఇలా చెక్కలే కాదండి, ఈ బాలామృతం పిండితో ఏ రెసిపీ చేసుకున్నా కూడా టేస్ట్ అయితే చాలా బాగుంటుంది. అండ్ అలాగే ఈ పిండి పిల్లలకి పెట్టడం వల్ల చాలా బలం కూడా. సో ఇలా అన్నీ ట్రాన్స్ఫర్ చేసుకున్న తర్వాత గ్యాస్ని మీడియం టు హై ఫ్లేమ్లోకి టర్న్ చేసుకుంటూ మనకి చెక్కలు అనేవి 2 వైపులా కూడా బ్రౌన్ కలర్ వచ్చే వరకు కూడా మనం డీప్ ఫ్రై చేసుకోవాలి. మనకి చెక్కలు అయితే ఆయిల్ కూడా అస్సలు పీల్చవండి. సో చూస్తున్నారు కదా, చెక్కలు అనేవి అసలు ఎంత కలర్ఫుల్గా ఉన్నాయో. అండ్ అలాగే టేస్ట్ కూడా చాలా బాగుంటాయి. సో ఈ రెసిపీ మీరు తప్పకుండా ట్రై చేసి మీకు ఎలా వచ్చింది అనేది మీ ఫీడ్బ్యాక్ నా కామెంట్లో చెప్పండి. సో ఇదండి వీడియో. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఇలాంటి మరెన్నో టేస్టీ రెసిపీస్ కోసం మా ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోవడం అస్సలు మర్చిపోవద్దు. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.